สบายดีพี่น้อง สบายดีเอฟซีทุกท่านจ้ะพี่น้อง เอามาตัดใส่เรื่องเอามาใส่เดียว ใส่ทั้งยาวก่อน ยาวใส่อีกแล้วเว้ยมันห้องอ่ะมึงใส่ทำไม่ก่อนบ่ มัดเหล็กพี่น้อง จงชวนไว้เรื่องตัวนี้เด้อที่หูเลยแกว่งเขาแล้วนี่จงชวนไว้อะ โอ้ หากะแล้วแต่ทั้งยาวทั้งขวางยังบ่ได้ใส่จักอัน เอามา ทั้งขวางนี่พี่น้อง ทั้งขวางไปพี่ ขวาง นี่หูใหญ่ จงชวนข้านนี่นะ หากะมาแต่เลาะหาหมูพี่น้อง แกว่งมาเล็กกับเสาไปเลยตัวนี้ ว่าอยากได้หมูโตสีใหญ่ๆแน่พี่น้องเอ้ย แต่ว่าส่วนหลายมันมีแต่ตัวละพันกว่านะ หลายกว่าพี่น้อง แล้วมันหาตัวใหญ่บ่ได้ แล้วเขาก็สิเอาตัวละพันกว่า มาดูนะ มาย่างกายกล่องกูนะ มันหาตัวละ 2,000 กว่าบ่ได้กะ เฮาสิเอาตัวละพันกว่าพี่น้อง แล้วก็สิซื้อของกินเพิ่มเนาะพี่น้อง แต่กี้ว่าอยากได้หมูตัว 2,700 2,800 หา 3,000 นี่นะพี่น้อง ให้มันตัวใหญ่แน่ว่ะ จั่งสิเลี้ยงเอื้อยเลี้ยงน้องกุ้มว่ะ แล้วบัดนี้ไปถามในไสก็เขาเจ้ามีแต่ตัวละพันกว่า หมูตัวละ 2,000 กว่าก็มี แต่เป็นหมูขาวเด้พี่น้อง มันบ่แม่นหมูดำปอด มันเหมือนหมูจีดแหละ เฮ็ดบ่ได้เพิ่นว่า มันต้องเป็นหมูจีดหมูดำ คันดำก็ดำปอด คันแดงก็แดงเกลี้ยงเด้เพิ่นน่ะ แต่ต้องเป็นหมูล้านธรรมดา เหมือนหมูพันธุ์ เฮาก็สิเอาตัวละพันกว่าแหละพี่น้อง เอาตัวละพันกว่า แล้วก็สิซื้อของกินเพิ่มเอา กำลังตัดสินใจพี่น้องเอ้ย ระหว่างเป็ดกับปลาตอนนี้ ส่วนหลายมีแต่ผู้เฒ่าเนาะพี่น้อง คันเอาปลาบางคนเพราะว่ากินบ่ได้ เพราะว่าปลากระสอกกระซัง เพราะว่าติดพยาธิ เพราะว่าส่วนหลายไปมีแต่ผู้เฒ่าเนาะ งานผูกแขน งานสู่ขอนี่ คันเป็ดนี่ก็สิกินได้หลายกว่าพี่น้อง เฮาเฮ็ดลาบเอา กระดูกมันเฮาก็ต้มหรืออบเอาก็ได้ หรือแกงเอาก็ได้ ส่วนหมูเฮาก็ขั่วเอาพี่น้อง ขั่วกินกับแจ่ว แบบงานน้องสาหร่ายนี่พี่น้อง มันก็โอเคอยู่เด้ กำลังตัดสินใจพี่น้องเอ้ย ว่าสิเอาหยัง โอ้ จะเบิดอันนี้อยากนมนะ โอ้ย ยังหายแล้วร้อยคนเนี่ย ส่วนหลายหมูจีดนะพี่น้อง เขาเจ้าบ่ค่อยสิเลี้ยงมันใหญ่จักเทื่อ เขาเจ้าบ่ค่อยสิเลี้ยงให้มันใหญ่จักเทื่อ ส่วนหลายนะมีแต่เลี้ยงประมาณตัวพันกว่า แล้วเขาเจ้าก็ขาย หมูพอดีปิ่นนะเด้พี่น้อง ขายไปบ่อนฮ้านปิ่นฮ้านอิหยัง เขาเจ้ากินชุมนุมกัน เขาเจ้าก็เอาไปปิ่น ส่วนหลายสิมีแต่รุ่นนั่นแหละ รุ่นที่แบบว่าใหญ่ๆนี่สิมีแต่หมูพันธุ์ คือเขาเว้าอะไรพี่น้องเอ้ย สิเอาโตพันกว่าเอา มันบ่ได้ตัวใหญ่ก็ได้สิเอาของกินเพิ่มเอา ให้มันพออยู่พอกิน เป็ดนะ เป็นเงินกีบเฮานะ โล 50 บ่ หรือว่าลาวขึ้นโล 55 บ่ เฮาก็บ่ได้ถาม เออ เขาก็สิไปต่อนำลาวโล 50 หั่นแหละ ถามเบิ่ง เดี๋ยวน้อยก็ไปถามใหม่ สบายดีพี่น้อง ตั้งกล้องหน้าก่อนพี่น้องเอ้ย โอ้ย สบายดีเบิดสุขุสุคนพ่อแม่พี่น้องเอฟซี เหนือความโศกร้ายก็ยังมีความสุขดีเนาะพี่น้อง ยังดีพี่น้องเอ้ย แม่แป้ก็มีผู้ใหญ่ใจดีเพิ่นซอยมาเนาะพี่น้อง พี่น้องทางไทยพู้นแหละ ผู้ใหญ่ใจดีทางประเทศไทยเพิ่นซอยมาพี่น้องเอ้ย ซอยอันงานขอน้องซีนี่แหละ เพิ่นก็เห็นแบบว่า มันยากหลายหั้นนะพี่น้อง ทางนั้นก็บ่มี ทางนี้ก็บ่มีเนาะ ขนาดค่าขันขอขึ้นพร้อมตัวเฒ่า 2,000 ยังต่อกัน อึกกระทึกเนาะพี่น้อง ยังแทบสิบ่ได้ เกือบสมวงานล่มเนาะพี่น้อง ก็สิต่อจนหลุดจนว่านะ ปานนั้นนะพี่น้อง ดองทั้งนั้นนะ เพิ่นบ่มีเนาะ ก็เข้าใจเพิ่นเลยเนาะ แล้วเพิ่นบ่ฮับ เพิ่นได้บาดนี้แหละ แม่เงิ่งก็ถามพี่น้อง ถามว่า แล้วคันบ่ได้มื้อ 13 นี่สิมื้อใด บ่มีมื้อว่าซั่น บ่จักมื้อว่าซั่น ยังหาบ่ได้ว่าซั่น ทั้งนี้ก็เฒ่าแล้วว่าซั่น แน่บาดนี้ แต่ทำอิดเอาไว้ขึ้นพร้อมตัวเฒ่า 5,000 นะพี่น้อง แล้วก็หลุดกันมา หลุดกันมา หลุดกันมาเหลือ 2,000 พี่น้องเอ้ย 2,000 ก็ยังบ่มีอีก 2,000 ก็เลย บ่มีเลยกะ เงินยายแปรใส่เองว่าซั่น แล้วบัดนี้ให้เขาหามาใส่มาแทน ได้พี่น้องเอ้ย จะได้ตกลงกันได้ จังได้ตกลงกันได้ จังได้ตกลงกันใส่มื้อ 13 ค่ำ ตะกี้น่ะเลื่อนไปแล้ว บัดผู้ไปบอกคนก็ไปบอกเลยเนาะพี่น้อง คือยายแปรก็ไปบอกคนเลย เฮาโทรไปให้ผู้ซีไปแก่เอาแม่น่ะกัน แม่น่ะยังไปหลอกบอกคน ไปแก่เอามาเดี๋ยวนี้อยู่ว่ะ ถ้วยบ่วงกะล่างเลยอยู่ทั้งเฮือนก็โอ้ยว่าบัดนี้ ในความโชคร้ายมีความโชคดีพี่น้องเอ้ย โชคดีอีหลี โชคดีอีหลีอะหลอพี่น้อง เจียงไปยังพามหาอยู่กี่ โชคดีอีหลี น้องสีกับยายแปรก็ยังมีผู้ใหญ่ใจดีเพิ่นช่วยเหลือเนาะ เป็นทั้งค่าขึ้นพร้อมตัวเฒ่าพร้อมแล้วนี่พี่น้องเอ้ย พรีเซนต์พี่น้อง พรีเซนต์ทาง กทม หรือว่าทางกรุงเทพฯ เพราะทางประเทศไทยนี่แหละพี่น้อง เพิ่นฝากเงินมา 10,000 บาทพี่น้องเอ้ย และกะพ่อฮักบ่าวโจ้พี่น้อง เพิ่นก็ฝากเงินมาให้ 3,000 บาทเนาะพี่น้องเนาะ ผูกแขนน้องสีนำพี่น้อง 3,000 บาท เพิ่นก็บอกว่าให้สาวซุยนะ แบ่งผูกแขนน้องสีนำ และกะซื้อของอยู่ของกินนั่นแหละพี่น้อง อิหยังมันบ่พอก็ซื้อใส่เนาะ ซอยของอยู่ของกินเพิ่นว่า แต่ของอันพรีเซนต์ทางไทยนี่กะ 2,000 นี่ก็น่าสิเป็นขึ้นพร้อมตัวเฒ่า แล้วก็เฮาก็สิไปซื้อหมูพี่น้อง แล้วก็สิไปซื้อปลากับเป็ดนี่แหละพี่น้อง เดี๋ยวสิเว้ากันใหม่เนาะ ว่าสิเอาปลาหรือสิเอาเป็ดเนาะ แล้วก็สิไปซื้อปลากับซื้อเป็ดหั้น แล้วก็สิซื้อพวกน้ำหั้นแหละพี่น้อง อิหยังที่มันบ่พอ อิหยังที่มันบ่มีหั้นนะพี่น้อง น้ำกินหั้นแหละ น้ำแพ็คน้อยเนาะ บอกน้อยก็คือหลาย บอกหลายก็คือน้อยพี่น้องคนนะ เพราะว่าพี่น้องหลาย แต่ก็ขอบบุญขอบคุณหลายๆเนาะ ที่มาช่วยยายแปรครอบครัวน้องโพสีเนาะ เงินใน 10,000 กว่าบาทนี่คือสิจบพี่น้องเอ้ย แล้วในงานนี่แหละ เฮาก็แบ่งใส่เนาะ ก็สมเฮ็ดสมว่าให้มันแล้วเนาะ พี่เพิ่นก็ว่า พรีเซนต์ทางไทยเพิ่นก็บอกว่าให้เฮ็ดให้มันแล้ว ให้มันเฮ็ดให้ถืกตามฮีตตามคอง เพิ่นว่า เพิ่นก็อยากช่วยแบบว่าสิบ่ได้ลำบากทั้งสองฝ่ายเนาะ เพิ่นก็คิดเห็นแล้วเนาะว่าบ่มีหั้นนะพี่น้อง เบิ่งแต่ต่ออันค่าดองกันหั้นนะพี่น้อง ปกติค่าดองมันก็บ่แพงเนาะ แต่ว่าก็ย้อนว่ามันบ่มีหั้นแหละเนาะ แต่ว่าบางคนก็ว่าทำไมน้องสีได้ค่าดองน้อยจัง ก็น้อยหั้นแหละพี่น้องเอ้ย บ่มี แต่ 2,000 ก็ยังเป็นตาเสียกตานูน ก็สิทั้งซื้อแนวกิน แล้วก็มันก็สิเป็นเงินในส่วนนี้เบิดแหละเนาะนี่พี่น้องนี่ สิเป็นเงินในส่วนนี้เบิดแหละนี่ สิเป็นเงินอยู่ในส่วนนี้เบิดแหละ ซื้อแนวอยู่แนวกินนะพี่น้อง และตัวใดมันบ่พอ เฮาก็สิเอาใส่เนาะ ทั้งค่าเซ็นในบ้าน แล้วก็ค่าน้ำหัวหมูก็สิอยู่นำเฮาเบิดนั่นแหละพี่น้อง เพราะว่าพี่เพิ่นก็บอกว่าให้เฮ็ดให้มันถืกให้มันต้องเนาะ เงินที่เพิ่นฝากมาให้นะ อยู่ในงานโพสีนั่น ถ้าตัวใดมันบ่พอมันบ่หยังก็คือให้ซื้อใส่ให้มันเบิดนะ ให้มันจบให้มันผ่านไปเนาะพี่น้อง โอ้ย ดีใจนำยายแปรกับน้องซี มีผู้สวดผู้สวยก็เด้ ขอบคุณหลายๆเด้อ พ่อฮักบ่าวโจ้ แล้วก็พรีเซนต์ทางประเทศไทย พ่อฮักบ่าวโจ้เพิ่นก็อยู่ไทยคือกัน เพิ่นก็ช่วยเฮาตลอดเนาะ ทั้งซื้อหมากสาลงสาลีเพิ่นก็ดี พ่อฮักอันบ่าวโจ้นะกะเนาะ แล้วก็ขอบคุณหลายๆ พี่เซน ให้เฮงๆ ปังๆ กว่าเก่า หน้าที่การงานให้เจริญรุ่งเรือง เดี๋ยวยายแปรมาเนาะ ยายแปรมาแล้วเฮาสิเอาเงินให้เพิ่นพี่น้อง ส่วนที่อันเขาเจ้าใส่อัน เขายังถ่ายคลิปอยู่ ส่วนที่อันใส่ขันขออันนี้นะพี่น้อง ใส่อันขึ้นครอบตัวเฒ่าเนาะ สิให้อันยายแปรถือเมี้ยน และบัดเขาเจ้ามาแล้วให้ยายแปรให้เขาเจ้าใส่ เอาใส่ขันขอ ถ้าเบิ่งในคลิปพี่น้อง แต่ส่วนเงินสิซื้อแนวกินนี่ก็เฮานี่แหละพี่น้องสิซื้อ เพราะว่าคนที่สิไปซื้อก็คือเฮาคือเก่าเนาะ เฮาสิไปซื้อของนะพี่น้อง ของอยู่ของกินนั่น ยังบ่พอก็เฮานี่แหละสิได้ขึ้นไปซื้อปากซอง ก็รถรางเฮานี่แหละพี่น้อง แก่ก็ดี ขอบคุณหลายๆ เด้อ ขอบพระคุณหลายๆ เดี๋ยวรอชมคลิปหน้าเนาะ ยายแปรมาพี่น้อง เดี๋ยวจั่งสิตกลงกันว่าสิเอาปลาหรือสิเอาเป็ด ซื้อน้ำซื้อน้ำแข็งอีกแล้วพี่น้อง น้ำกินนั่นแหละ คันมันอันนั้นก็ว่าอยากได้น้ำส้มน้ำหวานจักแพ็คสองแพ็คพี่น้อง พอได้มาให้ผู้เฒ่าผู้แก่เพิ่นกิน ผู้เพิ่นมาร่วมงาน ถ้าเบิ่งพี่น้องคนนะว่าบอกหน่อยนะ หน่อยคือหลาย หลายคือหน่อย เพราะว่าอันเอื้อยน้องหลายคือว่าแหละพี่น้อง บอกผู้หนึ่งพะยังผู้หนึ่ง เอื้อยน้องทั้งพ่อ เอื้อยน้องทั้งแม่ แต่ก็ยังสิเบิ่งอยู่พี่น้อง แต่ก็ยังสิไปเบิ่งหมูอยู่ เทื่อว่าได้ตัวใหญ่หั้นเด้พี่น้อง เทื่อว่าได้ตัวละ 2,000 กว่า 2,800 หรือ 2,700 เนาะ เบิ่งตามตัวหมูอะไรใหญ่น้อยก็ดีพี่น้องเอ้ย โอ้ย รอชม EP หน้าพี่น้อง ตอนยายแปรมาแต่บอกคน ตอนนี้น้องซีกับยายแปรยังไปเลาะบอกคนพี่น้อง สิเพิ่นเมือบ้านผัวเพิ่น เมือบ้านผัวยายแปร บ้านน้องนกเขียน มาบอกพี่น้องทางพ่อใหม่เพิ่น แล้วก็เลาะบอกพี่น้องทางพ่อเก่าพร้อมพี่น้อง สายนั้นลงมาแล้วก็สิมาเข้าบ้านน้องซีโน บ้านแม่น้องดำ แต่ว่าค่ำบ่จักสิมาฮอดเฮา สิลงบ้านขี้หูดนำ ได้ยินว่าพี่น้องเอ้ย หลายบ้านหลายเมืองเนาะ หากยกเอา ยกเอาบ่อนละคนสองคน นะพี่น้องเอ้ย เฮาก็สิได้ลาคลิปส่ำนี้เนาะ ก่อนอื่นก็ขอบบุญขอบคุณหลายๆ พ้อกันคลิปหน้าเด้อพี่น้อง สบายดีพี่น้อง รอชมต่อไปพี่น้อง งานน้องซี